హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ కూల్ గర్ల్ రియా. సో ఈరోజు వీడియో వచ్చేసి బ్లాగ్ అన్నమాట. సో మేము సముద్ర లింగాపూర్ అనేది మా ఊరి దగ్గర నుంచి ఒక 20 minutes సో అక్కడికి వెళ్తున్నాం అనమాట. అక్కడ చిన్న కైండ్ ఆఫ్ వాటర్ ఫాల్ ఉందంట, నాకు కూడా తెలియదు. ఆల్మోస్ట్ ఒక 2 years బ్యాక్ ఇది ఫేమస్ అవ్వడం స్టార్ట్ అయింది. అందరు వెళ్ళడం, ఫోటోలు పెట్టడం, స్టేటస్లు పెట్టడం అలా స్టార్ట్ అయిందనమాట. సో ఐ థింక్ 1 year బ్యాక్ మమ్మీ డాడీ వెళ్ళారు లాస్ట్ ఇయర్, అంటే వర్షాలు పడ్డప్పుడు. కానీ ఈసారి నేను వెళ్ళలేకపోయాను, ఎందుకంటే నేను హాస్టల్లో ఉన్నాను. సో ఈసారి వర్షాలు చాలా పడ్డాయి కదా, సో వెళ్దామని చెప్పేసి నేను డాడీని అడిగాను. సరే వెళ్దామని చెప్పేసి అన్నాడు. సో మమ్మీ ఇంకా నాన్నమ్మ కూడా వస్తూ ఉన్నారు. సరే అని చెప్పేసి ఇంకా వాళ్ళని కూడా తీసుకెళ్ళి వెళ్తున్నాం అనమాట. సో లెట్స్ గెట్ దిస్ వ్లాగ్ స్టార్టెడ్. ఇక్కడ చూస్తే మేము ఆల్రెడీ స్టార్ట్ అయిపోయాము. ఆల్మోస్ట్ ఒక 20 minutes పడుతుంది, 20 minutes డ్రైవ్ మా ఇంటి నుంచి. సో వాచ్ దిస్ వీడియో టిల్ ద ఎండ్. సో మీరు కనుక నా యూట్యూబ్ ఇంట్రొడక్షన్ వీడియో చూస్తుంటే నేను ఎక్కడి నుంచి వచ్చాను అంటే, నేను ఒక చిన్న విలేజ్ నుంచి వచ్చానని చెప్పాను కదా. సో ఇక్కడ విలేజ్లో వరి నాటుతున్నారనమాట. నాకు కూడా ఎగ్జాక్ట్లీ వర్డ్స్ తెలీదు. ఇఫ్ ఇన్ కేస్ తప్పైతే నన్ను క్షమించండి. ఇట్ ఈస్ గుడ్ టు వాచ్, అంటే వాళ్ళు నాటుతున్నప్పుడు గ్రీనరీ ఇవన్నీ చాలా ఇష్టం అనమాట నాకు. అండ్ ఇంకొకటి ఏంటంటే, మా విలేజ్ దగ్గర నుంచి ఒక డ్యామ్ కూడా ఉంటుందన్నమాట, వాటర్ ఫాల్. సో అది వెళ్ళినప్పుడు పక్కా వీడియో చేస్తాను. సో ప్రస్తుతానికి ఏం చేయట్లేదు. సో అది వాటర్ ఫాల్ ఓవర్ఫ్లో అయినప్పుడు ఇక్కడ మా విలేజ్ నుంచి ఇంకో విలేజ్కి వెళ్ళే దారిలో ఇది వాగు అంటారు. మీకు అందరికీ తెలిసి ఉంటుంది. వాగు నిండిపోతే మాత్రం వెళ్ళడానికి అవ్వదు. ఇది ఆల్మోస్ట్ కొంచెం తగ్గిందనమాట. ఇక్కడ ఆల్మోస్ట్ రీచ్ అయిపోయాము. బట్ ఐఎమ్ వెరీ డిసప్పాయింటెడ్. ఎందుకో చెప్తాను. అక్కడ వాళ్ళు లోపలికి అలౌ చేయలేదు. యాక్చువల్గా అయితే అక్కడ లోపలికి వెళ్ళి చాలా ఆడుకోవచ్చు కూడా వాటర్లో. అంటే ఎవరికైతే వాటర్ ఇష్టమో వెళ్ళి ఆడుకోవచ్చు. లైక్ స్టెప్ బై స్టెప్స్ లాగా చాలా బాగుంటుంది వాటర్ ఫాల్. కానీ అంత దూరం నుంచి చూస్తే వేస్ట్గా వెళ్ళామేమో అనిపించింది. బట్ ఓకే, ఎనీవేస్ మీకు చూపెడుతున్నాను కదా, ప్రాబ్లం లేదులే అని చెప్పి ఇంకా నేను నార్మల్ అయిపోయాను. యాక్చువల్గా ఎందుకు పంపించడం లేదంటే, వాటర్ ఫ్లో అనేది ఎక్కువ ఉంది, అందుకని చెప్పి పంపించట్లేదు. ఇట్స్ గుడ్ ఫర్ ఎవ్రీ వన్. ఎందుకంటే అందరినీ అలో చేస్తుంటే పొరపాటున ఏమైనా జరిగిందనుకో ఎవరు రెస్పాన్సిబుల్ అండి. సో అందుకని చెప్పేసి ఇట్స్ గుడ్ ఫర్ ఎవ్రీ వన్ కాబట్టి ఓకే, వీ షుడ్ యాక్సెప్ట్ ఇట్. మన గురించే కదా, ఎవరి గురించో కాదు కదా. సో ఇక్కడ మీరు కనుక చూస్తే అక్కడ మధ్యలో స్పేస్ ఉంది కదా, ఎంటీ స్పేస్, అక్కడికి వెళ్ళి ఫొటోస్ తీస్తే బాగుండేది, కానీ అలో చేయలేదు. అంతే. మీకు కావాలంటే పక్కన ఒక పిక్ కూడా పెడతాను. యాక్చువల్గా అయితే ఎలా ఉంటుంది వాటర్ ఫాల్ అనేది నేను నెక్స్ట్ క్లిప్ అదే యాడ్ చేస్తాను. చాలా బ్యూటిఫుల్ ఉంటుంది. మా కజిన్స్ వాళ్ళు వెళ్ళారు, బట్ ఐ డిడెంట్. లాస్ట్ టైం మమ్మీ వాళ్ళు వెళ్ళారు, బట్ నేను వెళ్ళలేకపోయాను. ఇక్కడ చూడండి ఇంకోటి, ఇక్కడ ఒక అతను చేపలు పడుతున్నాడు. ఐ లైక్ ఇట్. మీకు షార్ట్ వీడియోలో కూడా వస్తుంది అతను పట్టేది. మేము ఇంకా రిటర్న్ కూడా స్టార్ట్ అయిపోయాము. యాక్చువల్గా అయితే 20 minutes మేము ట్రావెల్ చేసాము. 10 minutes అక్కడ ఉన్నామండి, అంతే. ట్రావెల్ బ్యాక్ మళ్ళీ 20 minutes చేయాలి. ట్రావెల్ చేసినంతసేపు కూడా అక్కడ లేము, ఎందుకంటే వాళ్ళు అలౌ చేయలేదు కాబట్టి.
ఓకే ఫైన్, అన్ని డేస్ మనమే ఉండవు కదా, ఇట్స్ ఓకే, వీ షుడ్ యాక్సెప్ట్ ఇట్. Yeah, that's it for this vlog. We will see you in the next vlog. Until then, bye bye. Like చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి టు కూల్ గర్ల్ రియా. థ్యాంక్ యూ ఫర్ వాచింగ్.